아이 쑥스러워? 부끄러워. 패티 어딨어? 왜 또 쑥스러워? 패티 여기. 엄마 먹어줘. 국물 한번 먹어. 아이 맛있다. 아이 맛있다. 자, 먹어. 뜨거워. 후 불어. 안 뜨거? 그냥 밥이 좋구나. 아이 잘 먹는다. 아이 부끄러워. 아이 먹는 거 찍고 그래 그치? 소리 나자마자. 또 뭐 먹고 싶어 해서. 그 패티. 맘만 먹을까요? 응, 맘만 먹을까? 맘만? 눈 뜨니까 8시 40분이더라. 아이 잘 먹네. 맛있어요. 맘마 좋아요. 저 맛있어요? 맘마 좋아요. 엄마가 줄게. 앉아. 의자 좀 당겨줄 수 있어? 땡기. 엄마 줄게. 와 예쁘다. 딸기가 좋아. 맛있겠다. 키위가 좋아. 맛있겠다. 이거 줘요? 딸기? 한 장 하면 먹네. 맛있겠다. 아 맛있어. 맛있어? 아 맛있어. 아이고 잘 먹네. 맛있어요? 아이고 키위가 안 사줬어 어쩔 뻔. 근데 이거 좀 뾰족해가지고 좀 신경 쓰이네. 맛있어요? 어우 크림을 아주. 딸기 먹자. 딸기 먹어봐. 딸기 아니야? 딸기 싫어? 알았어. 딸기 조금만 먹어보자. 딸기. 딸기 그렇게 안 쉬어서. 아. 응. 앙 깨물어. 앙. 그렇지. 맛있지? 응. 아니야? 내려나? 아니래. 알았어. 아니야. 크림 귀신. 빵이랑 같이 먹어. 먹고 싶어. 먹고 싶어. 엄마 줄게. 많이 먹고 싶어. 많이 먹고 싶어. 많이. 우리 애가 얼굴 왜 이렇게 조금 생겼어? 기침을 계속. 아우 잘 먹네. 물 먹어. 아유 잘 먹네. 저 물도 잘 먹고. 구수 줄게.
밥 먹어요. 밥 안 먹어? 아 소야 아. 국수 보면 국수 먹었잖아. 꼭꼭 씹고 엄마 줄게. 아 이거 맛있어. 아이 먹어. 저기 귀여워. 서우야 물 어딨어 물. 오. 물 거기 있어. 물 하고 싶어. 아 귀여워. 우리야. 어이구 꽝했어. 분수가 있었어. 우리야 물. 아? 미안해 소야. 엄마가 먹는 걸 생각을 못하고. 어디? 저기? 피부까지 하얘졌지 않아? 약간 더울 것 같은데? 모르겠네. 더워? 아 나무. 자 여기를 돌면 출렁다리가 나올 것 같아. 저기 보인다. 뭐가 된다고. 엄마가 그랬지? 저기 앞으로 갈 거야? 우와 무서워. 아빠는 벌써 아빠 쫄 거야. 우측통에? 응. 흔들려? 흔들려 흔들려. 저 아빠 안고 갈까? 이 다리 자체가 되게 돼 있어서 여기 뭐 LTE가 안 터지나 봐. 박수! 아빠.